Hello guys, welcome to H Vlog। কিতা খবর, সারা আছইন বলা? আর আইজকে ফুটবল টুর্নামেন্ট, আগলাই রেডি থাকউক্কা, ধামাকাদার খেলা অইবো, দুমাদুম খেলা অইবো। আর দুইও টিম আইজকে পুরা স্ট্রং। আর ভিডিও মানে এখন বর্তমানে আমি দেখাইতে থাকবো, আপনারা ভিডিও দেখতে থাকউক্কা। বর্তমানে আমি খানো গেছে গেলাম। গজালিঘাট। গজালিঘাট মানে খেলাত, বুঝছো না নি? আইবার লাগি আইজকে আইছি, খুব ভালা লাগে, সারা চিনছইন আমারে, ওটার লাগি বেশ খুশি। আর আইজকে তারার লগে মানে থুড়া একটা মুহূর্ত কাটাইবার লাগি চেষ্টা করবো, আশা করি সারা ভিডিও ভালা লাগবো। আর চলো আইজকের ভিডিও স্টার্ট করা যাক। মাজারুল ইসলাম, জার্সি নম্বর। মাজারুল ইসলাম, জার্সি নম্বর। দাদা, আপনার নাম? কই পৰা আহিছে? কোন টিমৰ হৈ খেলিব আজি? আজি মানে আপুনি ক'ত খেলে? ডিফেন্সত। আজি কি আপোনাৰ মানে মনৰ ইচ্ছাটো কি, কি আপোনালোকে কি আজি জয়ী হ'ব নেকি? অ, জয় হ'ব বুলি আমি আশা কৰিছোঁ। আমাৰ ভাষাটো জানা? কোনে নাজানা? চিলটীয়া ভাষা। কৈ দিবা। আইজকে আজকে জিতমু। জিতমু। একবার পাক্কা। ধুমা উড়িব। দেখবা রাইজ। আর থুড়া মানে তারার লগে থুড়া মুহূর্ত একটা কাটাইলাম, খুব মজা লাগলো। কিতার লাগি আমি বহুত ফেভারিট আমার ফুটবল খেলা এগু, বুঝছো না নি? আর আমার নিজরও পছন্দর খেলা। আপনার নাম কি? মিরলং লংফার। কি কি? মিরলং লংফার। মিরলং লংফার। আপনার ক'ৰ পৰা আহিছে? আজি কাৰ হৈ খেলিব? এগেইনষ্ট। এগেইনষ্ট। নাম নাজানে। আচ্ছা, শুনা, আজি কি জয়ী হোৱাৰ সম্ভাৱনা আছে নেকি? আছে। কনফিডেন্স। কনফিডেন্স আছে। কেইটা গ'ল বহিব পাৰিব এইটো জানে? তিনিটা। তিনিটা, গুড। এতিয়া সি আমাৰ ই যি এৰিয়াত আহিছে, আমাৰ ভাষাটো জানে আপুনি? নাজানে? চিলটীয়া ভাষাটো জানে? নাজানে? মই কৈ দিম, ক'বা। ক'বা। ৰাইজ। কোৱা, ৰাইজ। ৰাইজ। আইজকু। আইজকু। পুৰা। পুৰা। উৎসাহ দিও। উৎসাহ দিও। তিন গ'ল। তিন গ'ল। ঢুকাইতাম। মানে, আপনি কিতাত খেলাও? আমি তো মানে মিডিল খেলাই। মিডিল। হ্যাঁ। আপনি? আমি back side. Back side, আপনি? স্ট্রেট। আচ্ছা, যেত সময় মানে বলটা আর কি ড্রপ করো, হ্যাঁ, রিসিভ করো, তখন বলেদি ধুমা উড়ে না, তোমরা ফাও? ফাও বায় ধুমা উড়ে, ফাও বায়। হ্যাঁ। ফাও বায় বলেদি ধুমা উড়ে। ফুটবল খেলা মানে ফেভারিট নি নাকি? একদম ফেভারিট, একদম। আপনার নাম? ফেমাস। মিস্টার আইনুল হোসেন। আপনার? মোহাম্মদ জিয়াউর রহমান। আপনার? তাজউদ্দিন। আচ্ছা, ই যেগু মানে ভিডিও বানাইয়া, এগু মানে খুব মজার ভিডিও অইবো। আর আশা করি মানে এরা, আপনারা কোন কোন দলো খেলাইবা? আমরা পশ্চিম মরডঙ্গা। পশ্চিম মরডঙ্গা। কার লগে অপোজিট? আপনি অকরেং। অকরেং। অকরেং স্পোর্টস। অকরেংর লগে ধুমা উড়িব না, তোমরা উড়িব না তারা? আমরা ধুমা উড়িব, আমরা ধুমা উড়িব। কয় গোল? চাইরটা। চাইরটা। খালি, খালি চাইরটা। প্রমিস। কিতা তোমার লগে? ওয়াদা করলাম। আজকে দেখো, মানে, চাইরটা গোল। মজা লাগবে, বুঝছো না নি? অকরেংর লগে চাইরটা গোল অইতো আয়। চলে, চলে। রাইজ, বর্তমানে দুই টিমে দুমদাম মানে যুদ্ধ কররা, কোন টিমে মানে গোল দিতে পারে। কিন্তু রাইজ, আমি একটা জিনিস আপনাইন্তরে কইয়া দিলাইয়ার, যে পার্টি এলো, যে পার্টি হলদিয়া, ও পার্টিয়ে মানে জিতি গেছইন খেলাত, আইজকুর খেলাত। আর যে পার্টি অরেঞ্জ, কমলা কালারর জার্সি যেরা লাগাইছইন, এরা আইজকুর খেলাত হারি গেছইন। আর একটা বিশেষ ঘোষণা আপনাইন্তরে কইয়া দিলাইয়ার রাইজ, যাতে আপনাইন্তে মানে জানকারি থাকা বালা। কিতা লাগি আমার ভিডিও আগে আমি সকাল 8টার সময় ছাড়িতাম আর বিকাল 4টার সময় ছাড়িতাম, কিন্তু এখন বর্তমানে টাইমিং চেঞ্জ অই গেছে। এখন হর দিন ডেইলি 2টা থাকি 3টার ভিতরে একটা ভিডিও আইবো, আর বিকাল মানে সন্ধ্যা পর 6টা থাকি 7টার ভিতরে একটা ভিডিও আইবো। গতিকে রাইজ, আশা করি আইজকুর ভিডিও আপনাইন্তর বালা লাগবো। আর এখন পর্যন্ত যে যে ফেসবুকো দেখরা, যেরা ফলো করছো না, ফলো করিলাইও, ইউটিউবো দেখলে সাবস্ক্রাইব করিলাইও। আর আইজকুর ভিডিও আশা করি বালা লাগবো। আসসালামু আলাইকুম, জয় আই অসম।